হমা জানাইলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহাসু। আজিকার এরে লাইভ এহানাত মোর বেয়াপা বেবুনি হাবিরে আবকচা বানা নুংশিল সম্ভাষা জানাউরি। আহিয়া য়ৌওদিক, য়ারি দিক, য়ারি হুনিক, আমার ঠারহানরে পাল করিক, ঙাল করিক, ঠারহানরে জিংতা করিক। মি তপতী সিংহ দিক্রম লাইভে আহুরিগো। কালি নাহাসিলু, কিয়া বুললে দীপান্দি গেলগা, আমার গরর কাদাত কালী পূজাহান অর। কালী পূজাহান একদম লাগিয়া অর, আস্তা গাঙর মানুয়ে তিলুয়া করতারা পূজাহান। ওহানেতে মি আহানি নুয়ারেসিলু, দীপান্দির নিজর গরর নিয়ম উতার, উতার লগে কালী পূজাহান উসাদিয়া মি আহানি নুয়ারেসিলু। আজিও খানি আমার গরে ইমানু নিয়াম আহিতারা, তে মি আজিও খানি দিলসু। অইলেও খানিপা সময়হান অইলেও মি করিং, মাতে নুয়ারতৌ কতি সময় বহানি পারতৌ। নিয়ামপা এগোতে এগোতে মানুহান মাহিও অসি। আজি রাতিয়েও পূজাহান কিন্তু এবাকাও আছে। রাতিয়েও থাইতই, রাতি আজি কীর্তন অইতই। কালী বিসর্জন দিতাই না কিতা ওহানও মি মাতে নুয়ারুরি। যেতা অক, এহান আমার এরে গাং এহানাত, যেহানাত আসি এরে লইয়া আগর কলোনি বুলিয়া মাততারা, state bank colony বুলতারা। এরে কলোনি এগর মানু হাবিয়ে তিলুয়া করতারা পূজাহান। এরে কলোনি এগো যেবাকা হংকরেসিলা, উবাকাই হুকাং জাগা সৌহান, মাটি আহান, এরে পূজার কা বুলিয়া থদেসিলা। ও জাগাহান হাব্বিরহান। ওহানর মাঝে আগেতে খানিও খেললা কিতা করলা, এবাকাতে পূজার সালেতে গরসো আগো হংকরেসি, উসাদে ইয়াতে খানি জাগাহান হসে, তেবো উপি মাঝে, মানে, ওহান সাংপা জাগাহান, ওহানাত গর কিতা জীবন নাইতই, উপেত পূজাহানি অইতই। অন্তে উসাদে করিয়া এহান প্রত্যেক বছর অর পূজাহান, কাদাবারার মানু হাবিয়ে তিলুয়া, উপি মাঝে নিয়ামপা জাত জাতর মানু আসি, আমি মণিপুরী আসি, আকতা বারো মারোয়ারি আসি, আকতা বারো আমার বাঙালি বেবুনি আসি, আসামিজ আসি, হাবিয়ে তিলুয়া করতারা পূজাহান করতে। অন্তে উসাদে ইয়া কালিকার দিনহান আমি নিয়ামপা হারৌ অসিলাং, রাতি 12টা বাজে পূজাহান লমইতে। কালী পূজাহান জবর দিলইয়া অর, হাবিও হারপাসো। রাতি আমি পূজা কিতা লম করিয়া প্রসাদ পেইতে 12টার আগে আগে আমি বহিলাং, আমি লাস্টে বহিলাং। আমি কাদার মানু, গরর মানু পারাসি হান্তে। বাকি যেতা বারোত আসিলা উতাতে আগে আগে খেয়া গেলাগা। তে এসাদে করিয়া পূজাহান থানাইতে মি কালি আহে নুয়ারেসিলু। আর আজি আহেসু, আজিও অবশ্য দিলইয়া আহেসু। উপায় নেই, পূজার কাজেই খানি আজি আমারতা এগোতে এগোতে মানু হাম্মাই আইতারা কিতা করতারা, তানুরে প্রসাদ দেনা লাগে, তানুর লগে বইয়া খানি গুজরানি লাগে। আজি একদম বিয়ান্ত, উপেত বারো বিয়ান্ত গিয়া দৌরাং আক্রম, গিয়া ফুলাগো কিতা দিয়া, বর্তি আগো লাগিয়া, ধূপকাঠি আগো লাগিয়া, উসাদে করিয়া উপেত বারে বারে যানা লাগে। বারো বেলিটিকা আক্রম আরতি অইল, উপে মাঝে বারো গিয়া আমি উপেত আরতিতে মি থানাই নুয়ারলু, আরাক মানু আকতা আহাসিলা, উবাকা তানুর লগে থানা অইয়া মি আরতিতে থানাই নুয়ারলু। তো উসাদে করিয়া, মানে, আজিকার দিনহান কুঙ্গদে ভাত রাধিয়া, কুঙ্গদে খেইলাং, মাতানির কোনো কথা নেই। উসাদে অসিতা আজিকার আস্তা দিনহান। মানু আইতারা এখন ভাত গিদা দিয়া খেইক বুলতে বারো আরাক মানু আগো আহিলি, তেই, মানে, বিশেষ কাম আহানাতে আহাসে আমার গরে। ওহানেতে তেই লগে বারো খানি বহানি অইল, বইয়া য়ারি করি দিয়া, তেই কামহানও হুনিয়া। পিছেদে তেই গেলিগা আরো আমি ভাত পানি খেয়া পিছেদে এরে বহসুত আমি, ভাত খানাও আজি আমারতা খানি দিলসে। তার পিছেদে আরাক কাম আহানও মি করিয়া আহিলুগা দাবদে দাবদে গিয়া। তে উসাদে করিয়া আইয়া বইতে হাতে মোরতা নিয়ামপা দিলসে। তো যেতা অক মি হাবিরে আবকচা বানা নুংশিল আজিকার এরে লাইভ এহানাত মি সম্ভাষা জানাউরি। দিন আহান লাইভে নাহিলে নুঙি না লাগের। মোরে মাততারাতা আজিও পূজাহান আছে, আজিও না করে নাকি তাই লাইভহান বুলিয়া। তে মি মাতুরি, মি লাইভ করুরি, মি হারপাউরি, করলে কিতা, না করলে কিতা, কিহান অর নুঙি লাগে, না লাগে, হান্তে মিয়ে হারপাউরি নাই। হান্তে থাক কিতাও নেই, দিলেও থাক, মি দিলে আইলু খানি করতৌ। তানু মানে দিলসে বুলিয়া, তানু মাততারাতা। দিলইলহানতে আজি নাও করবে না কিতা, এসাদে করে মাততারাতা। নাইলেতে কিত্তাও নেই। তো যেতাও হোক, আজি বারো লাইভে আসু। রাতিতে হানি পারতৌ কি না মি মাতে নুয়ারতৌ, কিয়া বুললে রাতি এপে কীর্তন আছে। তে উহানকাতে মি রাতিকার কথাহান মাতে নুয়ারলু, কিন্তু এবাকাতে আহেসু। ওহানে হাবিরে আবকচা বানা নুংসি জানাউরি বারো। হাবিরে ধন্যবাদ জানাউরি, আয়া মোর এরে লাইভ এহানাত ইয়ো দেনারকা, মোর এরে লাইভ এহানাত আহানিরকা, এরে লাইভ এহানাত ইয়ো দেনা, জয়েন করানি, মোরে এতা পারা সাপোর্ট আপনাগাছি দেনার কাজে বুলিয়া মি জবরেইয়া হাবিরে ধন্যবাদ জানাউরি, আবকচা ধন্যবাদ জানাউরি। আবকচা বানা নুংসিউ জানাউরি। এপে মাঝে এরে মানু আগো আহেসে, এগোই কিতা মাতানি মনাসে, মাতে নুয়ারলু। তে তাতা খানি কিতা মাতে নুয়ারলু, তাও কালি খানি আহাসিল। তো যেতা হোক, এগোরে মি এপেত্ত খেদে দে বেলিং, নাইলে এগো মোরে হিন করতই। হ্যালো। মি লাইভে আহিয়া অকরাগত মোর অকরা এলাহান আছে, ওহানলো মি হাবিরে ঙক করুরি। তো আজিও মি ওহানলো ঙক করানি মনাসু, হাবিয়ে খুনে দিক মোর অকরা এলাহান। আহো আহো পুলই খাবি য়ারি হুনি য়ারি দি। আহো আহো খাবি য়ারি হুনিয়া য়ারি দিয়া ইমার ঠারহান পাল করি। য়ারি য়ারি দিয়া ইমার ঠারহান পাল করি। আহো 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 পুলই খাবি য়ারি হুনি য়ারি দি। আহো আহো পুলই খাবি। বিবুলা অয়া থাইলাং কিয়া নিজর কথা পাহুরেয়া ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেই হাবিহানে ঠারহান নেইলে অইতই কিহান। খালকরিয়া চেই হাবিহানে আহো আহো। পুলই খাবি য়ারি হুনি য়ারি দি আহো আহো। প্রদীপ, হাই, য়ারি দিক, য়ারি হুনিক। এহানেই পয়লাকার কথাহান, মি হালনকা এরে এলাহানলো হাবিরে সম্ভাষা জানানি মনাউরি। আবকচা বানা নুংশি প্রদীপরে, য়ারি দিক, হাই, য়ারি দিক খুড়ি, হাই। মোরতা আজি আহানি এহান খানি দিলইল, কিয়া বুললে মোর গরর কাদাতি পূজাহান অর। তো উসাদে এখানি আমি কালিতে নাও আহিলু আস্তা দিন। তে আজিতে আক্রম অইলেও আহিং বুলিয়া, দিলইলেও আহিং বুলিয়া, আক্রম অইলেও আহিলু। তরে দেহিয়া হবা লাগিল, প্রদীপ। আরতা মাত, আমারতা কালী পূজা নঅর, কিন্তু এপেইত আমারতা মিয়াং বেইবুনি বা বাঙালি আমার বেইবুনি আসি। তানু আসি, আমি আসু, হাবিয়ে তিলিয়া করতারা, মারোয়ারিও আসি এপেইত, এপেইত আসামিজও আসি। তে হাবিয়ে তিলিয়া করতারা পূজাহান এহান। তে হবা লাগের, একদম গরর পূজাহান পারা, মোর গরগর লগেই লাগিয়া। আমার গরে হাবিতা রাধাপুর হাবি আমার গরে অরগো। আমার উঠানহান আসে হুকাং। উঠানহানাত রাধাপুর হাবি অর। কালিও রাধলা, আজিও রাধলা। তে উসাদে করিয়া অর। মহিমা, হ্যালো কাকিমা। আচ্ছা, মহিমা, অনেক দিন পরে তোমাকে দেখছি। হ্যাপি দিওয়ালি। হ্যাঁ, তোমাকেও জানাই শুভ দীপাবলি। শুভ দীপাবলি তোমাকে জানাই। আর দীপাবলির যে কেমন আছেন? আমি ভালো আছি, মহিমা। কালী, আমার ঘরের সঙ্গেই, কাছেই একটা পুজো হয়, কালী পুজো। তো ওই নিয়ে একটু ব্যস্ত ছিলাম, তাই কালকে আসিনি। তো সে কথাই বলছিলাম, প্রদীপ আছে আমার সঙ্গে, প্রদীপ কুমার। ও শিলচর থেকে আমার সঙ্গে কথা বলে, প্রায় আসে আমার এখানে। তো মহিমাকে দেখে ভালো লাগলো। তুমি লাইভ করতে শুরু করবে, তুমি ঠিক করেছো? খুব ব্যস্ত ছিলাম ম্যাম, এতদিন বাড়িতে পুজো হয়েছে। হ্যাঁ, হ্যাঁ, তাই, আমাদেরও তাই, কালী পুজো হচ্ছে। তো আমিও একটু ব্যস্তই ছিলাম, তো কালকে আসিনি আমি, কালকে লাইভে আমি আসিনি, আজকে এসছি। তো যাই হোক, তুমি লাইভ শুরু করে দাও, ওতে খুব কাজে আসবে তোমার। হাই, আমিতে দীপান্দি বুলিয়া, হাই, পালন করিয়ার নাই। আমিতে দীপান্দি বুলিয়া পালন করিয়ার, অপে তো গিয়া দৌরাং আরতি করিয়ার, ওহানেই আমি করিয়ার। খুব কিউট লাগছে আপনাকে। আচ্ছা, কি আর কিউট লাগবে? আচ্ছা, হ্যাঁ ম্যাম, নিশ্চয়ই করব। হ্যাঁ, তুমি করতে শুরু করো, তাতে কি হয়, মানে, এটা মানে টোটাল গ্রোথ হবে। Total growth in the sense, তোমার সাবস্ক্রাইবার বাড়বে, তোমার সঙ্গে ওই ভিউজ বাড়বে, তারপরে সব দিক থেকে ভালো, তোমার ওয়াচ টাইম বাড়বে, আর সাবস্ক্রাইবার বাড়বে। তো বাড়তেই থাকে। তো যাই হোক, তো একটা দুটো করে আসে ডেইলি, তো তাও তো কম না, না? তো আমি আশা করব তোমার লাইভটা খুব ভালো যাবে, কারণ তোমরা তো নতুন যুগের মানুষ। তো তোমাদের নলেজও একটু অন্যরকম, আমাদের মতো না, পুরনো মানুষের মতো। আমি তো একদম এখন এই বয়সে লাইভ করছি, তো মোটামুটি শিখেছি, শিখে করছি। এত তো কিছু জানি না। তো যাই হোক, তুমি করো লাইভটা, আমিও থাকবো তোমার লাইভে। ভালো লাগবে, তোমাকে দেখবো আমি ওখানে। তো যাই হোক, প্রদীপ, তা আমি তে দীপান্দি বুলিয়া মাতিয়ার। আমারতা তে মাহান দামোদর মা বুলিয়া মাতিয়ার, নিয়মর মা বুলিয়াও মাতিয়ার, কার্তিক মা, কার্তিক মাহান। আমারতা নিয়ামপা কাম থার এপেইত, ভুবনেশ্বর সাধু ঠাকুরর জন্ম উৎসব থার, এপেইত বারো এপেইত গোবর্ধন পূজা থার, 24 তারিখ গোবর্ধন পূজা অইতই। আজি তে 21 তারিখ, 24 তারিখ গোবর্ধন পূজা অইতই। লক্ষ্মী পূজার পিছে পিছে বারো মঙ্গল আরতি অকরাগ দিতারা, মঙ্গল আরতি অইতই। মঙ্গল আরতির পিছেদে রাস পূর্ণিমা অইতই। উসাদে আমারতা নিয়ামপা ইয়ে থার, এরে দামোদর মাহান বা নিয়মর মা বুলিয়া মাতিয়ার। নিয়মর মাহানাত উনি আকখুরুম হরিনাম সব করলে হাজার খুরুম সব করানির সমান। এসাদে করিয়া মাত্তারা। অহানকা নিয়মর মাহানাত দৌনিংপা মানুয়ে যেতাই আমার বৈষ্ণব ধর্ম পালন করতারা, এ মানু এতাই নিয়ামপা, মানে, এরে মাহানরে, এরে দিন এতা জবর গুরুত্ব দিয়া তানু কামুতা করতারা, পালন করতারা, নিয়ামপা নিয়ম আছে, অহানকা নিয়মর মা বুলতারা পাউরি। তো, এহানরেতে আমি দীপাবলি, এহানতে দীপান্দি বুলিয়ার, হাই, দীপর যেতা, দীপ মানে যেতা আমি বর্তি লাগিয়া যে পোহরহান, এরে পোহরহান আমার হাবিরাং আয়া পরক হা। এরে পোহর এহানে হাবিরে একদম পোহর করিয়া জলক জলক জলকিয়া থক। এহানে মি আজিকার দিন এহানাত মি হাবির কাজে এহান বরহান মাগতৌ। নিয়ম সেবার মাহান বুলিয়ার হাই। নিয়ম নিয়াম বুলিয়া নিয়ম সেবার বুলতারা পাউরি বুলুরিতা। এরে মাহানাত নিয়ামপা নিয়ম আমারতা। কাপকর পালিও দিতারা এরে সময়। সেন্নাহান অইলে মহাভারত হুনিয়া, ফির কাপকর পালিও দিতারা। ফির তো হাই সাদে করিয়া নিয়ামপা আমারতা কাম অর এপেই। হাই, তো কার্তিক মাহান হুত্তুমৌ এমনৌ নিয়াম ঠান্ডাও নাগই, নিয়াম গরমও নাগই। এমন নুঙেই অর এবাকার বৌ এহানও জবর নুঙেই, বিয়ানকার বৌহান, সেন্দাকার সময়হান। জবর হবা লাগে এরে মাহান। বিয়ানততে আরকউ হবা লাগে এরে মাহানাত। তো বিয়ানকার সময়হান মি তে পাহুরে নুয়ারুরি কার্তিক মাহার বিয়ানকার সময়। কিয়া বুললে, আমি হুরকাং অইতে মোর গরর কাদাত ধান রুইলা। তো ধানর গুছিতা হবে বুলন দিয়া আহিতই, একদম আসাংপা গইতই। উপির মাঝে আসাংপা ধানর গুছি বুলন দেসে, লপুকুগত বৌহান যেবাকা আহিতই বাগা কতে যে সুনা, বিয়ানত। বিয়ানকার বেলিগই একদম জিলিক জিলিক জিলকিতই, ধানউ তো জলক জলক জলকার পারা। আসাংপাহানর গজে যেবাকা রৈদহান পড়ে, রৈদর মিঙালহান জবর হবা লাগে, চুনাপা সময়হান, এরে সময়হান জবর হবা লাগে। প্রবীণ সিনহা, high ma'am, high. হাই। প্রবীণ নংসাঙল, তরে না দেহেছু, আজি বাক্কা দিন পিছেদে আহিলে। এপেইত প্রদীপ আছে, প্রদীপ শিলচরত্ত। প্রবীণও এরে আহেছে। হাই। আবকচা বানা নুংসি, প্রবীণ। হবাই আছত নাই? হবাই আছু। হাই। হবা লাগিল দেহিয়া। তোমার এপেইতে ভুবনেশ্বর সাধু ঠাকুরর উৎসব অইতই নাই, 23 তারিখ। হাবিপেইত অর, আমার এপেইত অরগো। তো ডিব্রুগড়ে না অর। ডিব্রুগড়ে আমারতা মালঠেপ মন্দির নেই। আমার মানু কম হানতে এপেইত না or. High high, উৎসবর প্রিপারেশন চলেছে, হাই। উৎসবর প্রিপারেশন চলেছে। মি এখন মোর লাইভে মাতেছিলু, উৎসব ঔহানাত ভুবনেশ্বর সাধু ঠাকুরর জীবনীহান হুরকাং করে অইলেও নিকাললে হবা অইলই আমার ঠারে বুলিয়া মি মাতেছিলুগো। তো হাই, কিহান অইতই কি জানে, নিকালানির হৎনা করানিতে থক, কিয়া বুললে জীবনী ঔহান হাবিয়ে নাও হারপাসি। ঔহানেতে হুরকাং লেরিকতা পেইলে, আতে আতে থাইলে, ঔহান হবা নিজর ব্যাগর ভিতরে বরিয়া থইলেও গুরু আশীর্বাদ পারাইয়া থাইতই। তো ঔহানে মি মাতেছিলু, এপেই মাঝে লাইভে মাতেছিলু। হাই, কতিহান কিতা অইতই মাতে নুয়ারতৌ। তে করলে হবা, এরে কাম এতা আমি হুদ্দাইমে উৎসবহান না করিয়া, উৎসবহান করতে মরাং আছে বায়োগ্রাফিহান। High, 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 ঔহানেই মি মাতুরিতা, হাই বুকহান। প্রবীণ সিনহাই মাতে তারাং আছে বুলিয়া। আছে, বাক্কা মানুরাঙে আছে, কিন্তু ঔহান যেমন হুদ্দা আগরাং দুগরাং না থাইবতা, ঔসাদে অনুষ্ঠান ঔহানাত যেমন হুরকাং করে বুক স্টল আগো করলে, মানে হাবিরাং থাইব ঔসাদে, হাবি লো পারবা ঔসাদে, কতহান কাম, মানে ঔসাদে কাম আহান করলে হবা অইতই বুলিয়া মি নিংকরুরি। ঔহানে মি এরপেইত মাতেছিলু লাইভে আকরুম যে এসাদে কাম আহান করি, ভুবনেশ্বর সাধু ঠাকুরর জরমর দিনে উৎসবহান যেবাকা অইতই, বিভিন্ন দোকান অর, খানার দোকান, চার দোকান, কিতাকিতি অর, ঔহানর লগে লেরিকর দোকান আহানও থাক। ভুবনেশ্বর সাধু ঠাকুরর হবা হবা কথা থাক, হুদ্দা ভুবনেশ্বর সাধু ঠাকুর বুলিয়া নাগই, গোপাল দাস বাবাজির জীবনী থাক। গোপাল দাস বাবাজিগো ভুবনেশ্বর সাধু ঠাকুরর পরম শিষ্যগো আছিলগো। ভুবনেশ্বর সাধু ঠাকুরে গোপাল দাস বাবাজিরে নিজর পুতকগো বুলিয়া নিংকরেছিল। আর ভুবনেশ্বর সাধু ঠাকুর যেবাকা দৌ আছিল, ঔবাকা গোপাল দাস বাবাজিয়ে শ্রাদ্ধ করেছেগো। তা কিরা দরিয়া শ্রাদ্ধ করেছেগো। ঔহান মি য়ারিহান হুনেছু, কিয়া বুললে গোপাল দাস বাবাজির শিষ্য আগো আছে। নাঙহান মি থক করে পাহুরলু এবাকা, রাধাকুণ্ডে এবাকাও আছে। ঔহানাত আমার এরে গরর, মোর হৌরকর গরর মানু, তানু গোপাল দাস বাবাজির শিষ্য। মোর হৌরক গোপাল দাস বাবাজিরাং দীক্ষা লসে, মোর হৌরিয়ক, মোর গরগিরক, হাবি। তো ঔসাদে আতে মি এরে য়ারিহান খানি মানি হারপাসু, একরুম রাধাকুণ্ডে গিয়া মি এহান খবরহান আরগো হারপেয়া আহিলু যে আমার ইয়রতা, ভুবনেশ্বর সাধু ঠাকুররতা শ্রাদ্ধ কর্ম অসে। শ্রাদ্ধ কর্ম অসে হানতে, ঔ শ্রাদ্ধ কর্মহান করেছেতা গোপাল দাস বাবাজি। তো ঔহানে গোপাল দাস বাবাজির জীবনী বা আমার এরে ভুবনেশ্বর সাধু ঠাকুরর জীবনী, তার লগে তার কি সম্পর্ক, এতালো লেরিক, হুরকাং হুরকাং লেরিক চু ইকরিয়া, এতা যদি আমি এরে ভুবনেশ্বর সাধু ঠাকুরর জন্ম উৎসব যেবাকা পালন করতারা ঔপেই যদি আমি নিকালিয়ার জবর হবা অইতই বুলিয়া মি খালকরুরি। হাই, ঠিক, আইডিয়াহান মোরতা আহিল আর মি আগেও মাতেছিলু, আগে আকরুম মোর লাইভ আহানাত মি মাতেছিলু। তো ঔহানে আজিও এপেই মাঝে মাতুরি, প্রবীণও আসত, তো প্রদীপ কুমারও আছে। তুমি খালকরিয়া চেয়ো, তুমি তো এপেই আসো নাই। আসো হানতে তুমি এহান খালকরে পারতারাই। হ্যালো। হ্যালো। পূজাহানে খালি হুলস্থুল আনতেছে গো। হাই। হ্যালো। আজি খানি অসুবিধা আছে গো মোর ঘরে। এগোতে এগোতে ইয়া। হাই। অহানে মি ভিডিওহান খানি ইয়া করেইলুতা, ডিসপ্লেস করেইলুতা। প্রবীণ, প্রদীপ, আসত থাং। তুমি ইম্পানিয়া থাইলাই। খুড়ি, তোর মেইথংহান নাও দেহিয়ার। হাই, মি ভিডিওহান খানি ডাইরেকশনহান তঙাল করিলুতা। মোরতা খানি আজি ঘরে অসুবিধা আছেতা। মতলব যে কাদাত পূজাহান অয়াতে, হাবি উল্টা পাল্টা, হাবি। অহানে অহানকাতে ফের না, মানে, ভিডিওহান খানি আর কাগজে বুলা দেসুতা, অহানকা আসেতা। হাই। ফেরনান দেয়ার হাই। সাদে করেসুতা ভিডিওহান, অহানকা আসেতা। হাই দে মাতো। প্রবীণ তি ইম্পানি অপহিলগা। মরাং আসে বায়োগ্রাফিহান হাই। আসে বা, আসে। আরে, ওহানেই হুকাং করে, তঙাল করে নিকালিয়া, মানুরাং হাবিরাং ফোক সাদে লাগেরতা আর কি মোরতা। ওহানেই মাতুরিতা। বিতে মানে দূরে থাইয়া হুদ্দা লেকচার করুরি, কিন্তু ওখানা কামতে নাও করুরি। ওহানেই অসেগো। গাঙে থাইলে, হাই, ও বুদ্ধিহানও না আসে, এপে থেও আরাকৌ কিসাদে কাম করানি, ওহান খালকরুরিগো মি। আরাকৌ এপে the কিসাদে করানি, ওহান। মিতে কিতা পিত ইমে খানি লেকচার করুরি। তো আমার ঠারহান গুজরুরি। এহান কিন্তু মি মনেয়া করুরি কামহান। ঠারহান গুজরুরি, ঠারহান করুরি, এলাখানি দৌরি, সাদেই করুরি কামহান। উপায় নেই, মি যেসাদে পারুরি সাদে করানি মনাউরি। তো তোমারে উপিত আসু তারে হাবিরে মি কইতে পাংকরানিও নৌ পারুরি। ওহান খালকরুরি আর কি। মি উপিত কাদা থাইলে, হবাই লসাত বুলে মি খালকরুরিতা। কাদা থাইলে তোমার লগে তিলিয়া মি কামুতা করে পারলু, এসাদে লাগের মোরতা। ওহানেই মাতুরিতা কথাহান। মিতে এপেত থাউরি, জানাতে নৌ পারুরি, ওহানেই। আকখুরুম গেছিলুগা শিলচরে। মোর কবিতা লেরিক আহান নুকুলেছিল। ওহানাত লেরিক ওহান ফংকরানিকা বুলিয়া সাহিত্য সভার জেনারেল মিটিংএ মোরে ডাহাছিলা। ওপেত মি গেছিলুগা। ওপেত গিয়া 23শে পাউরি ওহান অসিলতা। 23শে হাই, 23শে। 23শে মি গেছিলুগা। গিয়া ওহান লেরিকহান ফঙইল। তো ওহানেই, মানে, ওপের মাঝে নিয়ামপা মানুরে মি পেইলুগা, মোরতা জবর হারৌ লাগিল। ওপে আমার মানু যেতাই হুত্তুমে কাম করিয়া আসি, তানুরে মি গিয়া দেখলুগা। কাদাত্ত দেহানি ওহানে আরাক আহান নাই। ওহানে জবর হবা লাগিল। তো, ওহান মোর একদম নুয়া অভিজ্ঞতাহান অসিল। ওহান জবর হবা লাগিল। মি যেবাকা ডিগ্রি তামকরিয়া আসিলু, মি যেবাকা মাস্টার্স করিয়া আসিলু। ও সময়ত মি আমার এপেত, আমার কৈলাসহরে বা আমার ত্রিপুরাত যেতা কাম করলা, তানুর লগে তিলিয়া মি যেহানি পারলু ওহানি মি করলু। ওসাদে কাম উতা ইমে অসিল। মিটিংএ গেলুগা, এই লেকচার আহান দুহান মাতলু, দিলু, কথা গুজুরলু, তানুর লগে ইয়ে অইয়া, তানু যেতা মাতলা উতা করলু। আমার ডাঙর লিডার্স আসিলা, তানুর লগে তিলিয়া করলু। যেবাকা অনশন অসিল, এপেত মি কলিকাতাত আসিলু, মি এপেত নেই। কৈলাসহরে বা ত্রিপুরাত মি নাসিলু। ওহানে হাবি খবর পেইলাং, অনশনর য়ারি কিতা করানি, তা হাবি খবর পেইলাং। আর যেবাকা সুদেষ্ণা শহীদ অইলি, উবাকা মি বিয়া অইয়া এপেত আহাসু। ওসাদে মি মানে জীবনহান প্রায় দূরেই থাইলু, কিন্তু অন্তরে মোরতা ওহান মনহান, যে আমার কাজেতে মি কিত্তাও করে নুয়ারুরি, আমার জাতর কাজেতে কাম করানি থক, এহান অন্তরে হিনপিয়ার আসিলু, এহান অনার পিছেদে এরে, মানে মোবাইল নুকুলানির পিছেদে এহান আহান সুবিধাহান পেয়া, এহান যেমন মি করানিও করলু। পাক্কা অইল মি এপেত কাম করুরিতা 3 বছরর গজে অইল, 4 বছর চলিয়া আসে। তো এহান করানিও করলু। ওসাদে করিয়ারে তোমার লগে মোরতা পরিচয় অইল। এহানেই এবাকা মোর, মানে, মুখ্য কামহান। এপেত আকখুরুম নাহিলে, এরে কাম এতা খানি না করলে মোরতা যেমন নুঙি না লাগে। মোরে লো ফাগিও করতারাগো যে, বাবা, লাইভহান না করলে তিতা নাইতই, বা তে চ্যানেলর কাম না করলে নাইতই। হানতে মি মাতুরি হাই। মি করুরি হারৌ, মি হারপাউরি, মোরতা ওহান নাইলে মোরতা নুঙি না লাগে। ওসাদে মাতুরি। তে হাবিতা লমকরানির পিছেদে, এরে সময়হান মি, হাবি জিরিতারা সময়। ওবাকা মি বহিয়া হাবির লগে য়ারি দৌরি, কথা গুজুরুরি। এসাদে। তো জবর হবা লাগের, এপেই কাম করলে মি জবর হবা পাউরি কাম আহান। হাবির লগে কথা গুজরানি। তুমি ইম্পানিয়া থাইলাই প্রদীপ, প্রবীণ। তোমার ইয়ারি দেই, দেই মানে কি, আমি আরাকউ কিসাদে কাম করতাং এসাদে, ওতা কথা আমি গুজুরি। আরাকউ কিসাদে করলে হবা ইতই। হ্যাঁ, কর, কর খুরি, হাই, করুরি, কিন্তু আরাকউ করলে আমি হবা করে পারতাঙাই, এহান খালকরানি। প্রদীপে মাতের কর কর খুরি বুলিয়া। তো আরাকউ কিসাদে করানি হান মি খালকরুরি। মোরতা মোর চিন্তা না তাহের শৌয়েও করানি, শৌরে নাইও করলে নার। কিয়া বুললে তানু আমার ভবিষ্যৎ জেনারেশন, প্রজন্ম, তানু আমার ভবিষ্যতর প্রজন্ম, তানুরাং আমি সিল করতাঙাইতা। তানু বারো তানুর পিছেকার জেনারেশন সিল করতাই। তো ওহানকা শৌরে আমি ঠিক মতো হিকানি। আমার ঠার হিকানি, আমার জাতহানরে বানা পানি ওহান হিকানি। আমি কিসাদে করে আমার জাতহানরে বানা পিতাঙাই, করতাঙাই, এর কথাতা আমি তানুরে হিকানি, মাতানি, আমার জাতর ইয়ারি তানুরে হুকাং হইতে তো হুনুয়ানি। ওসাদে করে করে তানুরে আমার জাতহানরে বানা পানা ওহান, তানুর অন্তরগত, ভিতরগত বরা দেনা। এসাদে করিয়াই করানি। ওসাদে নিংকরুরি আর কিতা করানি, আর তাতে বাকি যেমন আমার ভাষাহানর কাজে কাম তে করিয়া হাবিও আসি, করতারা, না করতারা নাগই। হদিন হবা করে ইহান অনলাইন ডিসকাশন আহান আছিল, আমার ভাষার উন্নয়ন কতিহান অসে, কিতা আছে তার গজে। তো হবা লাগিল কথা উতা হুনিয়া, যে স্কুল কলেজ না তামকরে আমার ভাষাহান যেহান পর্যায়ে পৌঁছেহা, ওহান উত্তম হবা ডেভেলপমেন্ট আহান আমার কাজে, ওহান হবা কথাহান যে আমি তে স্কুল কলেজ নাও তামকরিয়া আমি আমার বানা ওহান লহে আমি এহান আগুইয়া, এহান পেয়া আহাসিতা নাই। তো আমি যদি হুত্তুম স্কুল কলেজ তামকরিয়া যদি আমি ঠারহানরে আরাকউ হবা করে পারলাং অইসে, আরাকউ চর্চা করলাং অইসে, আরো হবা ইলিস, এসাদে আলোচনা। তে মোরতা সাদে লাগের যে সিচুয়েশনহান অসে, যে পরিস্থিতিহান, এহানাত থাইয়া আমি কিসাদে হবা করানি, আহান খালকরানি। ঘরে ঘরে করানি, ঘরর শৌরে আমি নিজে দায়িত্ব লনি, আমার ডাঙরে তাই দায়িত্ব লইয়া তানুরে হুকাং মাতেকশৌ আহান হিকুয়ানি, মাতেকশৌ বুলিয়া মাতে মি শৌর কবিতার কথা মাতুরিতা, যেতারে যেমন বাংলা অক্ষরতে জানতারাই, আমার হান এহানাতে বাংলার রৌগো আছে, বারো আসামিজর ওয়াব্বৌগো আছে। আসামিজর ওয়াব্বৌগো তলে চিনাহান দিয়া তানু প্রকাশ করতারা। তো ওহান আমি, আমার ঠারহানে ওহান ডিমান্ড করের, মি আকরুম খুব ব্যাপক কথা মাতেছিলু যে আমার ঠারহানে ওহান ডিমান্ড করের, যেমন নুয়া, নুয়া শব্দগো, দন্ত্য ন, হ্রস্ব উ-কার নু, ওয়াব্বত আ-কার, নুয়া। ওহানরে যদি আমি দন্ত্য স, য় আ-কার দিয়ার, তাহলে নুয়া অপরেরগা, দন্ত্য স, য় আ-কার ইয়া। নুয়া, নুয়া, ওহান নার। আমার উচ্চারণহানে আমার এরে ওয়াব্বগো ডিমান্ড করের। ওহানকা আমি এরে ওয়াব্বগো আমার ঠারহানাত ইয়েও করানি, আমার যেহান বর্ণমালা, ওহানাত ইয়েও করানি, আমার যেতা অক্ষরমালা, অক্ষরর যেতা পারেং, অক্ষর পারেং এহান ইয়েও করানি। দিয়ে আমি কথা এতা মাতেছিলাং, ডক্টর স্মৃতিকুমার দাদা আসি, সভাপতিত্ব করেছিলতা ও দিনহান। তো আমার সাহিত্য সভার যে সভাপতি, তো তা ওহান যুক্তি দিয়া বুঝাছিল, তে মিও খালকরেছিলু যে আমার ঠারহানে এরে ওয়াব্য শব্দ, ওয়াব্যগো আমার তা লাগের, মানে আমার অক্ষর পারেঙে এতা থনা, অক্ষরর পারেঙে এহান থনা, বুলিয়া আমি ওদিন আলোচনা করে আমার ভিতরে যেহান ডিসিশন লসিলাং, ওহান মাতুরিতা আজি কথাহান। এবাকাও অ্যাপ্রুভড নাওসে না এবাকাও, অ্যাপ্রুভাল পেইলেহে গিয়া, ওহান গিয়া পাক্কা অইতইতা নাই, এহান আমারহান বুলিয়া আমি সিলগো মারে পারতাঙাই। তো, হাই এহান কামহান চলেসে, কুম্বাকা গিয়া লমইতই মাতে নুয়ারতু, গিয়া আহানাত গিয়া খুইতাঙাইগা, এহান মোরতা নিংকরুরি। আচ্ছা, বরুণ, ইমা, প্রদীপ বারো প্রবীণ, বরুণ আহাসে, বরুণ এগো আসামিজ শৌ আগো, গুয়াহাটিত থারতা। তা আমার ঠারহান হব্বাকো হিকেসে। আর মোরে তা ইমা বুলিয়া ডাহের। তো, তোমার লগে পরিচয়হান করে দরিতা, বরুণ বুলিয়া তা। তো মি তোরে কালি নিয়াম্পা বিসারাসু, কালি, not খালি, ওকে? বরুণ, KALI, not KH, not খালি, ওকে? যি কি নহওক, মি তোরে কালি নিয়াম্পা বিসারাসিলু, বাট নাপেইলু, হাই। মি কালি নাসিলু। মি কালি আমার এপেইত পূজা চলেসে আমার ঘরর কাদাত। ওহানে কালি দীপান্দি গেলগা। দীপাৱলী আছিলে কালি, সেইকাৰণে মই কৰিব পৰা নাই। কালি গোটেই দিনতেও নহয়, ৰাতিও নহয়, কৰিব নোৱাৰিলোঁ। আজি বহিছোঁ, সেইকাৰণে অলপ কিমান দেৰি বহিব পাৰোঁ ক'ব নোৱাৰিম। তো ওহানে মি বহসুতা বরুণ। তো বরুণরে আবকচা বানা নুংসি। হাই, ইমা আমি দে কাল করেছিলু। খাল করেছিলু। এপেইত অইতইতা খাল করেছিলু, KH। এসাদে খাল করেছিলু। এপেইত অইতইতা KH। আর কালি অইলে অনলি K, কালি। আর খাল করানি KH, খ। খাল করেছিলু। High, high, high. ওহান, get the difference, okay? তো, high, thank you. তা এমন হবা করে হিকের ঠারহান, হবা লাগের তারে হিকেয়া। তো, মাত, আজি তি কিতা হিকতেই, বরুণ? Got the difference? Kali or খাল করানি। কালি মিনস ইয়েস্টারডে। গেলগা কালি অইতইতা, হ্যাঁ, কালি বুললেও ইয়া করে। আর খাল করানি, মানে থিঙ্কিং, খাল করানি, ওকে, thinking. I was thinking about that. I was thinking of that. খাল করানি, ওকে? তি কিসাদে চুনা করিয়া বিষ্ণুপ্রিয়া মণিপুরীত মাতাররগো, মাতুরিগো, মাতুরিগো, জবর হবা লাগের। আচ্ছা, ধন্যবাদ। High, me এহান সাপোর্ট করুরি। যেগোয়ও নিজর কথা উতা চুনা করে করে মাতানি, আর নুংশি করে করে গুজরানি। হিনানির কাজে। হিনানির কাজে। Means? High, high, high. যে কোনো ভাষা, যে কোনো ঠার আমি নুংশি করে গুজুরি। মি এহান নিয়ামপা সাপোর্ট করুরি। আগর আগর যেবাকা আমি মাত্তাঙাই এবাকা নুংশি করিয়া মাতি। এহান করনে, এসাদে করিকনে, এহাননে, হুনানি, হুনানির কাজে। High, high. হুনানির কাজে। হাই। তো আমি নুংশি করে গুজুরি। মি ওহান জবর হবা পাউরি, পথগো, যে কথা উতা নুংশি করে মাতানি। গালানির দরকারই না পড়তই, আমি যদি নুংশি নুংশি করে গুজুরি আর। ওহান মি হবা পাউরি। তো just I try to do that. Me ওহান মোর জীবনও মি ওহান করানি মনাউরি। হবা করে নুংশি করে গুজরানি মনাউরি। তো মাতে নুয়ারতু, বরুণে নুংসিপাসে, মি হারৌ ইলু। হাই। High, me same feel করুরি, যেবাকা কুনতার ঠার মাতু জবর ফিল করিয়া মাতুরি। High, high. করিয়া মাতুরি। AI Muhammad. Oh, I see. We talked once before, did not we? I am from Kuwait. Oh, yeah. I have remembered. Yeah. Welcome. Welcome, Muhammad, to my channel, to my live. Varun, তাতে কুয়েতত্ত মাতের। আক্রমা আহাসিল, এআই মোহাম্মদ। তো বড় হবা করে তা গুজুরেছিল, হবা লাগেছিল। তো, okay, how are you, Mohammad? Me তরতে জবর ইন্সপায়ার্ড ঔরি। আচ্ছা। মি তরাংত জবর ইন্সপায়ার্ড ঔরি। ওকে, বরুণ, thank you. Thank you, Varun. Mohammed, how are you? Can you hear me? Hello. আপোনাৰ নিচিনা এনেকেই এজনী টিচাৰ থাকিলে আৰু কি লাগে বাৰু? বাহ। বাপৰে, ইমান ডাঙৰ কথা এটা কৈ দিলা। I'm learning the Bengali language. আপনারা, আমি আছি ভালো। আচ্ছা, আমি ভালো আছি। I can speak in Bengali, Mohammed. So I can help you in that way also. And my mother tongue, that is Bishnupriya Manipuri, is similar, very much similar to Bengali and Assamese. Varun, can you see Varun here? Tuk Tak English by Varun. Varun is from Assam, okay? He is an Assamese boy. He knows eight languages, do you know that? এদিন same লাইনটো মই বিষ্ণুপ্ৰিয়া মণিপুৰী কম। আচ্ছা। হ্যাঁ। মোহাম্মদ, আমি ভালো আছি। Can you understand this? এতিয়া এৰ বাবে আপুনিয়েই লাইনটো ট্ৰান্সলেট কৰি দিয়কচোন। আচ্ছা, তাৰ মানে, আচ্ছা, Mohammed is asking which country is this? Assam. Assam is a state inside India. Okay. India has 28 states. Okay? And Assam is one of them. Assam is one of them, okay? So, Assam is a small state inside India. এতিয়া এৰ বাবে আপুনি লাইনটো ট্ৰান্সলেট কৰি দিয়ক। কোনটো? এদিন same line. Oh, okay. Same line, which line? এদিন ছেম লাইনটো মই বিষ্ণুপ্ৰিয়া মণিপুৰীত ক'ম। এইটো নেকি? কোনটো লাইন? এতিয়া এৰ বাবে আপুনি এই লাইনটো ট্ৰান্সলেট, আচ্ছা, এতিয়া কোনটো, বৰুণ? I can't get you. মই যিটো কৈছোঁ, কমপ্লিমেণ্টটো। আচ্ছা। কমপ্লিমেণ্টটো। আচ্ছা, suppose I am learning, আচ্ছা, which one? আপোনাৰ নিচিনা এনেকুৱা এজনী টিচাৰ থাকিলে আৰু কি লাগে বাৰু? আপোনাৰ নিচিনা, মানে, তোর সাদে, তোর সাদে। নিচিনা মিনছ সাদে। এনেকুৱা এজনী, তোর সাদে, এসাদে আগো teacher, teacher means ওজা, ওজা থাইলে আরতা কিতা লাগেরতা? আরতা কিতা লাগেরতা হে? বাৰু মিনছ হে। ওকে? তোর সাদে, এসাদে আগো টিচার থাইলে আরতা কিতা লাগেরতা হে? বরুণ, গট? ইয়া, মোহাম্মদ। হাই, ইমা। আচ্ছা। মোহাম্মদ, রুপি, ইয়া, রুপি। তোর সাদে, এসাদে আগো ওজা থাইলে আরতা কিতা লাগের, লাগাত নহয়, লাগের, লাগের, আরতা হে, ইয়েস, এক্স্যাক্টলি। তোর সাদে, এসাদে আগো, তোর সাদে, এসাদে আগো টিচার থাইলে আরতা কিতা লাগেরতা হে? Yes, exactly. ইমান টান লাগিছে তাহে। ইমান টান। না, না, তোর মিনছ তোমাৰ অৰ আপোনাৰ। আপোনাৰ বুলি ক'লে, আপনাৰ ক'ব পাৰি, আপনাৰ সাদে। আপনাৰ সাদে ক'ব পাৰি। তোৰ মানে তুমি, অ'কে? মই মানে আপুনিটো নক'লো আৰু, তুমি। Do you know the name of Kuwait's currency? I'm so sorry. Mohammed, please tell us. ইমান টান লাগিছে তাহে। তোৰ সাদে, মানে তোমাৰ নিচিনা। এনেকুৱা মিনছ এসাদে। তোৰ সাদে, এসাদে। আগো মানে এজনী। ওজা, ওজা মিনছ টিচাৰ। থাকিলে, থাইলে। অ'কে। ইমা, সঁচা কথা কওঁ এটা? আচ্ছা, কোৱা, কোৱা। হয়, কোৱা। কোয়া বরুণ। আজি তরে দেখিয়ানি একেবারে মোর ইমা সাদে। আচ্ছা, লাগেসে তা হে। Is it? Oh, good. সব এক। ইমাবুর সব এক। All Imas are like this only. সঁচা কৈছোঁ। আচ্ছা। আচ্ছা। ধন্যবাদ, বরুণ। সঁচা মানে কি হয় আপোনাৰ? অ, সঁচা মানে হাইহান। সঁচা মানে হাইহান। হাইহান মাতুরিতা। সঁচা কৈছোঁ মানে হাইহান মাতুরিতা। এক্কেরে হাইহান বা এক্কেবারে হাইহান। একদম সঁচা মানে এক্কেবারে বা এক্কেরে, both are correct. এক্কেরে is short form of এক্কেবারে। সঁচা মিনস হাইহান। এক্সাম্পল দিয়ক। That is, এরে মি মাতুরিহান, একদম হাইহান। এক্কেবারে সঁচা, মানে এক্কেবারে, এক্কেবারে আমিও এক্কেবারে কওঁ, এক্কেবারে সঁচা, তো এক্কেবারে হাইহান। ওকে, এক্কেবারে হাইহান। মি মাতুরি এহান, মানে মই যিটো কৈ আছোঁ, এহান এক্কেবারে হাইহান, এক্কেবারে সঁচা। সঁচা মানে হাইহান। The name of Kuwait's currency is dinar. 1 Kuwaiti dinar is equal to 287 Indian rupees, right? বাহ, yeah. হাইহান, yes, yes, Varun. হাইহান। আচ্ছা, it is called dinar, okay? মিছা মানে মিছাহান। হাইহান, মিছাহান। হাইহান, নাগৈহান। মিছা মানে মিছা। নাগৈ মিনস নহয়। এইটো কথাটো নহয়, নেগেটিভ অৰ্থত। এহান নাগৈ। এহান নাগৈ। মানে এইটো নহয়। বুজি পালা? মিছাহান মানে, we also say মিছা। ওকে, বরুণ? মিছা। এহান মিছাহান, এহান হাইহান নাগৈ। মিছাহান, হাইহান। সঁচা, মিছা। ওকে? হয়, নহয়। হয় মানে সঁচা, হাইহান, নাগৈহান। য়েছ, হাই ইমা। ওকে। মিছা মানে মিছাহান। হারপেইলু এবাকা, high, high, high. বরুণে লিমিনুঙে পড়ি, I'm fond of teaching, actually. Me বাগাদিয়া হবা পাউরি মানু আগো। তো বরুণে যেবাকা আংকরের, মি জবর হবা পাউরি। হারপেইলু এবাকা। হাদিত্তরে কুয়েতর কারেন্সির কথাও হারপেইলাং। 287 rupees of Indian rupees equal to 1 dinar. Yeah. Yeah, yeah, yeah. Dinar. টকা মানে টাকা। তাংখা, তাংখা অর রূপা। তাংখা। টকা মানে তাংখা। Rupa also say, we say, Rupa or তাংখা। রূপা নেই, রূপা নেই। এক্সাম্পল দিয়ক। মোরতা তাংখা নেই। I have no money. মোরতা তাংখা নেই। মোরতা, I have, মোরতা, I have no money. মোরতা তাংখা নেই। মোরতা তাংখা নেই। ওকে, অর মোরতা রূপা নেই। I have a lot of money, or I have much money, ধরা। হলে কি হব? মোরতা নিয়ামপা রূপা আছে। মোরতা তাংখা নেই। এগো হাইহান কথা, হাই। মোরতা তাংখা নেই। হাই। মোরতা রূপা নেই। That's also correct. Sometimes you say Rupa, sometimes Rupa and তাংখা, both are correct. মোরতা তাংখা নেই। এগো হাইহান কথা। এহান হাইহান। No need to write again কথা। এহান হাইহান। If it is হান no, so it will be হাইহান। এহান, not এগো। এগো হলে হাইগো। এগোর লগত হাইগো হব। এহানর হাইহান মানে এহান, not এগো। এহান হাইহান। এগো হাইগো। Okay, like that. কথাহান মানে হাইহান। হাই কথাহান। That also. ইমান টান। হয়, এটা লেংগুৱেজ শিকা সঁচাকে টান। সৰু সাৰা থাকি যায় মানে। সৰু সাৰা কথাবোৰ থাকি যায়। যেনে, মই অসমীয়া শিকিছোঁ হয়, কিন্তু মই এতিয়াও ভয় কৰোঁ যে ক'ৰবাত যদি ভুল হৈ যায়, এনেকে লাগি যায়। তথাপিও শিকিম মই এদিন। হয়, হয়, হয়। তথাপিও শিকিম মই এদিন। কি হ'ব এইটো? তথাপিও মিনছ তেবৌ। তেবৌ মি আকদিন শিকতৌ। শিকিম মানে মই শিকিম, মি আকদিন শিকতৌ। এদিন মানে আকদিন। তেবৌ মি আকদিন শিকতৌ। মি আকদিন শিকতৌ। হয়। তেবৌ মি আকদিন শিকতৌ। ইমা হুন্না। ইমা হুন্নে। হুন্না। হুন্নে। হুন্নে। নে। ইমা হুন্নে। নুংশি করে মাততে অইলে। তে আজি মোর কিছুমান ভার্ব শিকাইলে। তে আজি মোরে কিছুমান ভাৰ্ব শিকাইলে। কিছুমানটো কি হ'ব? কতগো ভাৰ্ব শিকা দিলে। কতগো ভাৰ্ব শিকা দিলে। হয়। হয়। তো আজি গধূলি হ'ল ন, চাকি জ্বলামগৈ এতিয়া গৈ পেলাই। বৰুণ, ৰাতি কৰিব পাৰোঁনে নাই নাজানো। কেলে বুলি ক'লে আমাৰ ইয়াত কীৰ্তন আছে, আজি পূজা আছে যে। তো, হায় দে ইমা, হায় দে বৰুণ, বারো উনাইতাঙাই। ৰাতিত বারো উনাইতাঙাই। হয়, ৰাতি আজি আহিব পাৰোঁনে নাই ক'ব পৰা নাই। যি কি নহওক, I'll try to come. So, সবকে ধন্যবাদ। হাবিরে ধন্যবাদ জানাউরি। বারো উনাইতাঙাই আরাক লাইভ আহানাত। হাবিহান হবায়া থায়ো। আমি, বরুণে আইয়া ইয়াম্পা আমার ঠার হিকের। টাটা ইমা, হাই। টাটা বরুণ। হবায়া থাইস, বারো উনাইতাঙাই। বারো আমি ইয়াম্পা কথা গুজুরতাঙাই। এতা বুলি আমি আজি লম করলু। হাবিরে ধন্যবাদ জানাউরি। ধন্যবাদ। নমস্কার। বারো উনাইতাঙাই, বারো কথা গুজুরতাঙাই আরাক লাইভ আহানাত। সো, মি হাবিরে ধন্যবাদ জানিলু, হাবিরে thank you জানাউরি, হাবিরে মোর এরে লাইভ এহানাত যোগ দেনাকা আবকচা বানা নুংশি জানিলু, হাবিহান হবায়া থায়ো। ধন্যবাদ। নমস্কার।